కాకపోతే ఏంటంటే ఈ పిల్లాడు కొంచెం ముదురు. ఇది వరకు ఒక్కడే ఉండేవాడు, ఇప్పుడు వర్కంతా రైడర్సే ఉన్నారు. అంతేకాదు నువ్వు వాళ్ళకి నా స్థానం చూపించావు. వెంటనే అందరూ సన్నద్ధం కండి. మనం ఆ డ్రాగన్ రైడర్స్ నివాసం మీద మెరుపు దాడి చెయ్యాలి. మనం ఆ ఆల్ఫాని మన సొంతం చేసుకోవాలి. ఆ తర్వాత బర్క్ మీద దాడి చేద్దాం. అతను అంతం చేయండి. డ్రాగన్ తొందరపడకు. నేను స్టాప్